चंदा को ताकूं रातों में है जिंदगी तेरे हाथों में पलकों पे झिलमिल तारे हैं आना भरी बरसातों में सपनों का जहां होगा खिला खिला बरसेगा सावन बरसेगा सावन झूम झूम के दो दिल ऐसे मिलेंगे তো পেরেছে গুড খাচ্ছে ক্যাচ ধরছে ভাবো ওকে যে ওকে ছোট আর একটা দাও দেখি গুড দেখছো বড়টা খেতে পারে না নিচে পড়ছে যে এইটুকু কই গেল ও নিচেই পড়ে আছে দেখতেছিস না তো ওই যে এটা বের করে দেবো আচ্ছা তুই এনে